नहीं की जनाब नहीं हो केता आश्रय में फूल बगीचा के दुरुस्नास करी डाला ना तो क्या होगा पर फूल बगीचा नहीं दिसी ना करे नली मने क्या हेला बोलसी ये बात मोर फूल बगीचा के दुरुस्नास करी डाला ना और क्या हेला बोलसी क्या जोरे देखो जब मोर बच्चा छिलर मामने चिकने करी কথা হচ্ছে আর মোকে টেনশন কমছে যে তুই জানি ছাড়ে মানি তুই ভেরি হেতা চিকনি কাহলা রে নাতেন তোমার সে বগিনা বাড়ি কোনে জানুমা জানুমা তোকে আর রগাল কর ফুলু কই জানি গিলি নাতেন তোকে বল বগিনা কে আসু আর ইদেন উদুর নাথি করি উৎপাত করি উপর দুরুস্নাস করি গেলু রে নাতেন हाँ हाँ देखो छो सुहरे वाला की तू एक नंबर रे नानी ए नानी তোর কথা মই জানি ন তোর কথা মই চিনি ন তোকে মই জানি ন তোর কথা মই চিনি ন ও একটা পচরা বুড়ে নানি হ্যাঁ তোমার ঘরে কানা কান ছিলা গো এ বাহ সাত পত্র ছু তুই পত্র ছু এ নাতেন জামার ঘরে কে আসা গিছিলা কহনি কাহাগো এ নাতেন দেখি পারুছ তো পাহাড় উপরে ঘর করিছিলি পবন উড়েই দেলা পাহাড় উপরে ঘর করিছিলি পবন উড়েই দেলা শুকুয়া খনে রাঁধিছিলি ফিরে খাইতা এ নাতেন তোমার ঘরে কে তুমি ছিলা হো ओ आज আমার ঘরে কানা ছিলা কইনি কে पहले सुना जानी रे नातेन শুনো গো क्या कहता আদুয়ানি করলা ए बुआ हे आलू और करला खेतीर लागी तो मोर मनुष पाउती भी मरला সাথে हाय गो ए नातेन हाँ সে মকলা সাথে দেখা চা করো ए बुआ मोर पूर्णा मकर के ए मकरा मकरा वर्तक सिलासी करी खूब सुंदर दिसु छ मकरा इना गोटे गोटे गिरिया करी छोटा के मकरा ये माँ झिंगलो झिंगलो झाई यारे कहीं गो झिंगलो झाई ए मकरा बड़े दिन भेंट पेलो गो आसती के उलगी है माँ हाँ ए बुआ तुम्हार मन के जैसी ले मकरा ए मकरा दिन पर बैठे छिना कोली होचे हो आसो अंग के अंग टिके टच करा करी है मु मकरा आसो बुआ नोआ के আমার মকরা শিক্ষা সাথে লাগি স্ট্রং আছে এ মকরা तमे बड़ा सुंदरी दिसु छजे ई के ता लगासो ए मकरा हां हां मुई पेन प्लस लगासी पेंडरस आई पुरवार ने पुलिस लगासो किनी फेवरेट मोर के कदम में बनला सी मकरा ए मकरा जिन आम परार बुलिएला बेले हां हां जिन गीत बजे ने गौथिला ई जे परत छिल गुरिया लेके पूजा लागी होय होय हां हां से गीत बजे काहे बने ए बुआ हेता तो हमर टंके भंजा टोकरे भंजा आरु के बंश जे हमर जगदीश भंजार फेवरेट गीत है टंके भी बन लासी के हां हमर से मेरे दरर सला हो हेता भी फेवरेट है नहीं गीत कहनी के है ए भूपेश दादा
মনে করি খানা সুর আর তাল না বজাবু হ্যাঁ এটা আমার ফেভারিট গীত ঠেঙ্গুয়া ধিলা বেলে কৌছিলি মহেন্দ্র গুরু অছকে মনে করি শুটিং করব দলা হ্যাঁ হয় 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 আর স্টার কলাকার বড় বি অছ আর জমিজি মারে বুয়া ছড়ি দে নখেরে মা ছড়ি নখে দে গেরি ছড়ি দে নখেরে মা ছড়ি নখে দে তোমার উল্টা উল্টা কাজ দেখি ঠিকই পড়ে তবে মানুষই সগাল তবে মানুষই সগালি কে মা উল্টি দে রে উল্টি দে কর তোরা তোরা হগি দে পাও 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 য়ে মা পাও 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 মোর গানা বালা বলছি তোকে মুই গিরিয়া করবি বলছে আর মা মোর সে মকর পেরবার করলে মোর হায় গো এ নাতেন কি সুন্দরী দিশু ছাদে একবার ধুম লগেইছ তোমার চেহারে নহকলে পুরা মন ফুল ফুল এমনি বাসুছে কাটা কাইছো তোমার না কায় না হব ননি না হয় ঠিকই এ বুয়া মোর মা হেতি লাগে তোরা তোরা যাউছ লুকি তোমার না পরে টিকি তে শুনা তো আমার রাইট সাইড দেখি কর কে কাজে মুলকি হাসা হাসুছ হ্যাঁ হ্যাঁ দেখুছ হ্যাঁ কে ঠিক লাগি হাসুছ গো না পিলা লাইন মারিছে গো এ বুয়া আমার বর্তন সিগার পিলা মনে কে ইটা মনে পড়া দুর্মতি আতে কেলে যে টুকেল পিলা করতে দেখলে আপনি ছানাত না হো ভাই মানে মারবো কোচো কোচো মারবো এই ননি কাকা আমার মহেন্দ্র ইউটিউব চ্যানেল বালাকে আর গিরিয়া করতো কিনি কতি গোটে থর হাইলাইট ঠিক গলে রে নাতেন তোকে আর দেরি নাচবা কে নি পড়ে না হ্যাঁ গিরিয়া করে মা গিরিয়া নি করু এন্টা হলে মহেন্দ্র দাদাকে মুই গিরিয়া করবি ସବୁବେଳେ ମୁଇଁ ଗୀତ ଗାଉଥିବି କି ତମେ ବି ପଦେ ଅଧେ କହିବ ଗାଇନୁ ନା ଏ ନାନି ଆରେ ମା ଗାଇନୁ ତ ବିସ୍ତାପ କେ ডাক আর গানা কোটে গত মুই শুনছি ए कुंजल नहीं কাহারে ধরো না তে আমার গানা শুনবা কায়ে তোর গানা শুনবা কে মুই কোড়ে টঙ্কা পেছলেরি বোতল কোট ঘিনিছে সতে হয় হয় ए नहीं माने
পুরি চৌকুঠ মা আমি স্টার্ট করু আগে তাজা ধ্যাতি কর সুতক মোর বন্তর সিংহর মা মানে হয় হয় এ নানি মানে তালি মারো রে তালি মারো के बाद तूने क्या करे डाला मर गई मैं डूब गई मैं ओ जी तेरी दीवानी ভাই খাই তাল মিলালে সুর মিলা तेरी दीवानी हो गई मैं ये होठ तेरे ये मानो क्या सर मेरा ये मानो ये होठ तेरे ये मानो क्या सर मेरा ये मानो झम झम आमे माधुरी नुनु है भम भम ए मातारी गारी गारी रम भम आमे दीपा सानु है भम भम आखी मारी फटे के मुआ में आटमा ये होठ तेरे ये मानो क्या सर मेरा ये मानो ये होठ तेरे ये मानो क्या सर मेरा ये मानो ये बा मोर से पापी और नाटक केने लग गवा जे नीति से कर रे मां ये कोई आदमी इकाई नाले मां मोर से बर्तन सीजे नाटन ए ननी तो के चिल्ला बागी लागू छे जे तोर एड्रेस के बताले मुई बने हटावो मुझसे ए आई आई गो ओरे नाटन खेतर पड़ा पासन दिलन सुगो ई हमर मालिक पड़र बासंती के हां हेता तो मोर देव सासे रे नाते हाय ए हाय आई ओ खेना तो मराई गो हेता तो राई है रंका हेले तोरे नाते तू मोर हक नाते हे बुने हाय हक नाते न तू ए आई पठा दे कहने गो कायटा कहबू रे नाते ए आई हां हम बुढ़ा का केंदी गला गो ए नाते चेन कथा पदे पचरे देलु दे मोर दिल के रस कला रे नाते हां ए नाते हां तोर बुढ़ा दादा छेता 2027 मसीहा में एक्सपायर करी गला रे नाते तुई कथा पतरे दे मुके भारी इमोशनल करी देलु ए मोर बुढ़ार जागो तमे थिलो बोली करी गोसिया मुके डोरा कुगिनी दरुती हाथी तमे थिलो बोली करी गोसिया मुके से कल बुने नहुथिलो गोसिया ए आई ए माने गिया तो का को जी करा ए मां मोर उनु सरपता सर परले मुई सरपुरी हिती सब पासिरी जैसी नरे नाते
Siko sita aku aku ini. हे আমার গোটো পালির মহেন্দ্রকে সিনারস ট্যাবলেট গোটে আনবু বলি কর কই নিজে প্যারাসিটামল কে আনি দেলে এটিনা সব ছাড়লা ছাড়ো এডজাস্ট করি দে মনে हो आई कहला रे नातन आई को हां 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 की बुढ़ी पैसे करे दिन कम कर गो এ মাতেন বুড়ি বয়সে না যার মুনুষ মরি করে যে অবস্থা হেসি হেটা মুই মোর হুরদু জানুছে আর মুই জানুছে রে নাতেন ये आई হ্যাঁ आई को ও बुढ़ा गोटे सेटिंग करे नहीं है गो এ বুয়া বুড়া বুড়ির কথা কত বুঝু আমার বর্তন সিলগান আমার ঠুকলু হো মানে আমার সন্তানু দাহা পতি সন্তানুপতি তাকে 35 বরসি গলানে বিহানি হেলা মোর ফোন নম্বর মাংসটা রাতি দেলি কথা হেসত আর সে বহুল পড়ার যে বতু মাঝি হে তো রাতি 12 বজে সোনি দেবার নে মোবাইল নম্বর গোটে নি ছটা 10 থর মিস কল মেসেজ ফ্যাটিং ওয়াটার দিস ফ্যাটিং করসত आई को হ্যাঁ হ্যাঁ काली नारी की सेटिंग हुआ হ্যাঁ काली नारी की सेटिंग हुआ गो চেন বারে বিসাটিং হনি आए आए এ তো কে চিন্তা রে মুই তো দুই টানো ঘরর মেহেদি কোটে বতু আর দুসরা পতি কেনটা করছি হ্যান্ডল কর মুশকিল পড়ি যাচ্ছে ये आई আমার সে যে মোটো পানির মহেন্দ্র গুরু নেই কে সে রবি কে নম্বর নেলে আর রাতি 3 বজে উঠে দেলে ये बा হয় সই দিয়ে আর গোটে গিরি আলে মোর তো কে চিন্তা রে মুই যে টাক মুই লভরর ঘয়েতা এ বুয়া কেনটা কর দিয়ে বুয়া সে ফোন আবি আসু থিবা মে 5 বজে মুকে যে বর্ণমালার ব্রিজ নেই আছে কে খেলে কে দেখা কর মু বলি ছিলে सत्य ওই ये आई কে সীতা বুয়া হটা কে দেখা করছি নে 20 মহরা কে দেনি বলছি ब्रेकअप कर दे गो পীর কপনি করে খান মালদার পার্টি রে सत्य হয় ও তু আরু আমার পতিকে কে দেবি বের কপনি করে মালদার जा हो जा হয় আর আমার মহেন্দ্র গুরুকে বিছানি নি পারে ये मां তাকর লাগে কাম এই দুনিয়া में हाईलाइट है कैसी ए भूपेश दादा बने करके संभाले रे है का मोर बारी ला हैं मैं ले जाऊं आरू पतिला भेट के भेगा हूं मैं
Thank you.